వెల్కమ్ టు అవర్ న్యూ బ్లాగ్. తీసుకుంటా పింక్ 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 కలర్. హౌ బ్యూటిఫుల్. చాలా అందంగా దీంతో బిల్డింగ్ కూడా కట్టేస్తాను నేను. ఇది ఉందా లేడీ? ఇంకో బ్లూ ఉండాలి. ఇంకో బ్లూ ఇగో ఇదిగో ఫ్రెండ్స్. అమ్మ పడుకుని ఉండాలి. ఇది మన అంటే చాచా బిల్డింగ్ అయిపోయింది. ప్లీజ్ పడేసా పడేసా ఎంత పడినా వద్దు వద్దు వద్దు. సరే లాస్ట్ వన్. కొంచెం నాది బ్లూ పింక్ బ్లూ తీసుకునేలో ఈ గనసరా ఏ పింక్ పింక్ రావతి. సరే అందులో గ్రీన్ తీసుకుంటా. నాకు ఇష్టం పింక్. అమ్మ నాకు బ్లూ ఇష్టం. అయితే తీసుకో. గ్రీన్ ఇష్టం లేదా నీకు? అది ఇవన్నీ నాకే. గ్రీన్ ఎప్పుడు వచ్చి వస్తే నేను ఇయ్యాలో. అయ్యి జల్లీ జల్లీ తెచ్చావేంటి మమ్మీ? భలే ఉంటాయి జల్లీ జల్లీ. ఏ కప్పు వచ్చింది వెనకాల. ఇద్దరికి గ్రీన్ సో ఇద్దరు ఒకటి ఒకటి పింక్ ఒకటి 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 ఖాళీ డబ్బా సింగిల్ పెట్టేద్దాం. స్టార్ వచ్చింది నాకు. వావ్ నేను అన్ని ఒకేసారి ఓపెన్ చేస్తున్నాం ఫ్రెండ్స్. అన్ని మిక్స్ చేసుకో. చూసాలా నేను చపాతీ చేసేసాను. చపాతీ కావాలా? నెక్స్ట్ ఈ కలర్స్ అన్ని మిక్స్ చేద్దాం దీంట్లో. చపాతీ నేను చేసా స్పెషల్గా. చపాతీ తిను. నేను చపాతీ తిను. నేను స్పెషల్గా చేసా. తింటావా చపాతీ గాడు? చపాతీ మేడం వచ్చేసింది. ఉయ్యాల జంపాల కొనాల. నేను ఉండ చేసా లడ్డు చేశాను. కావాలా ఫ్రెండ్స్? ఇప్పుడు నాది ఇప్పుడు నాది. Oh my god. Oh my god, zombie. ఇంత పెద్దదా. ఇలా నా ఫినిష్ అవ్వండి. ఇలా అయిన ఫస్ట్ ఇలా ఇప్పుడు ఏం బస్సులు లావు బుస్సాను పక్కకు జలుపు తల్లి బంగారు కొండ కదే. బంగారు కొండనే. నేను ఫామ్ చేస్తున్నా బేబీ. నీలాంటిదే చెయ్యాలనుకుంటున్నా. అది మమ్మీ నాతో బాగున్నావు కదే. ఇది ముక్కు ఇది కళ్ళు. అదృష్టం దూతవే కదే నువ్వు. అక్క ఇది బటర్ఫ్లైయా? కాదు గెడ్డే. తింటావా? గిడ్డే పచ్చి గెడ్డే. Awesome. అమ్మకు దుమ్మై దూత కదే. పింక్ పంప్కిన్ బ్లూ బ్యాట్
పైనాపిల్. బ్లూ. Yes? Bell. Two. Yellow. Yo-yo. No. Tap. Oh, green. Glass. ఆగాగు నీ 4 కలర్స్ ఇచ్చేసా చెత్త మొత్తం చేసావు గ్రీన్ కలర్. అది నా దానికి ఇవ్వకు, మళ్ళీ పట్టదు. మళ్ళీ ఇంకో బాక్స్ ఎక్కించి ఇట్లాంకి దాంట్లోనే పట్టదు. ఇంకా మళ్ళీ ఏడుస్తాయి నా కప్పులు. ఇప్పుడు మనం ABCD అయిపోతున్నాం క్లిక్ స్లైమ్ తో. ఇదైతే నీళ్ళు అయిపోయింది. Wow!